आखिर तुम्हारा हमारा रिश्ता ही क्या है? रिश्ता रिश्ता मैं कुछ नहीं जानता, मैं तो सिर्फ इतना जानता हूँ कि तुम मुझसे प्यार करती हो। Hey bro, how are you? What are you doing? बाप रे, इंग्रेजी इंग्रेজি তো আমি জানিও না বে, কিছু তো বলতে হবে, না হলে মান সম্মান চলে যাবে। Nimda, those just tell me. Har tabush crack koi kinim bumla, mohino zuku, lo hakwa. छोड़ दो मुझे, मैंने कहा छोड़ दो मुझे। I said leave me. मत भूलो कि मैं एक इज्जतदार खानदान की बहू बनने जा रही हूँ। हम किसी दूसरे की अमानत है। नहीं, तुम सिर्फ मेरी हो और किसी की नहीं हो सकती। हम दोनों के बीच अगर कोई आया तो समझो वो मर गया। পাড়ার মুরত তো অনেক দেখেছি, দক্ষিণ পাড়ার হিম্মত কি অনেক শুনেছি। যা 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 দক্ষিণ পাড়ার ছেলে আমি, দক্ষিণ পাড়ার ছেলে আমি, উত্তর পাড়ার ঘরে চারে উড়ে যা। अगर इस चौखट पर बारात आई, কমিটির সভাপতি বাবু একটু तो टोली की जगह उनकी अर्थी কমিটির होगी। সভাপতি বাবু সম্পাদক বাবু और सबसे पहले अर्थी उसकी उठेगी একটু সাজ করে আসবেন, जिसके सर पर আপনার चेहरा প্রয়োজন होगा। लाशें बिछा दूंगा, लाशें काट के रख दूंगा। पुष्पराज, मैं झुकेगा नहीं साला। काजल, तुम सिर्फ मेरी हो और किसी की नहीं हो सकती। खारुलो তোর হাতে গোলাপ ফুল ভগবান দিয়েছে আমায় বগল ভরা চুল। তোর হাতে গোলাপ ফুল ভগবান দিয়েছে আমায় বগল ভরা চুল। খাইলো দেখলো তোর বেটার কেমন গান, আমার টাকা দিয়ে আমার বাড়ি করে দেবে প্রাণ। খাইলো ও বাচ্চা ছেলে, যা শুনছে তাই বলছে তোমাকে, মোবাইলে তো যা হয় তাই বলছে। আর রামজাদা গান দেখো বগলে চুল। নুনু কাঁদিস না, নুনু কাঁদিস না, ওরে নুনু কাঁদিস না, মনে বলে ভাই, যত বিহা দিব সময় হলে। নুনু কাঁদিস না, নুনু কাঁদিস না, ওরে নুনু কাঁদিস না, মনে বলে ভাই, যত বিহা দিব সময় হলে। বিহা দেন হামকে ছাড়ে, নাইলে যাব আমি মরে। বিহা দেন হামকে ছাড়ে, নাইলে যাব আমি মরে। এই মাস্টার, কষ্ট পাইলাম তোর ব্যবহারে, কষ্ট পাইলাম। রক্ত পরীক্ষা করতে হাত কাটতে হবে, পেচ্ছাপ পরীক্ষা করতে হবে না, করবনি করবনি। রক্ত পরীক্ষা করতে যদি হাত কাটতে হয়, পেচ্ছাপ পরীক্ষা করতে কি কাটতে হবে আমি কাটবো। আমার এই হালকা বডিতে যদি কেউ বলকা কাজ করেছিস না, তত বড় মোবাইল, তত বড় কথা। বাবা, আমার মিটার বক্সটা বাস্ট করে গেল। সবাই জানে তো তার কাটা, তুই পাগল। আয় আয়, মার মার, আয় আয়, মার মার শালা, আমি পাগল নয়, মার শালা, মার শালা। আমি কি 55 মধ্যে ঘন্টা লাগি শালা, যে বাজছে শালা কাউলাম করে বাজি দিয়ে যাচ্ছে। আমি পাগল, হ্যাঁ? তোর বাবা পাগল, ও পাগল, পাগল কি পাগল, তোর ছেলে পাগল, তোর নাতি পাগল। আমার খুশি পাগল, হ্যাঁ পাগল।
खुशबू तेरा बदन जादू तेरी कमर खुशबू तेरा बदन तू यस कर दुकान लगा या नो कर रोंगी रखे तू यस कर या नो कर मैं हूँ तेरा सजन मैं हूँ तेरा सजन जब भी कोई लड़का देखे मुझको ये गाना बोले ओले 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 बारिश तो आई नहीं सर पे पड़ी है ओले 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 हाय हाय ये मेरी अंगड़ाइयाँ हाय हाय ये मेरी कन्हैया अरे से आके मेरी आए दरवाजा बोले ओले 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 36 मुझे लोग बोले देखो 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 मेरा प्रीत बोले 36 मुझे लोग बोले देखो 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 मेरा प्रीत बोले मेरे दीवाने हैं मेरे परवाने हैं लेकिन तेरा जो मेरा रूप डोले चटे चावे चटे चावे चटे चावे चटे चावे বুড়ার বউ ছাড়ে